ఇప్పుడే జీ5 యాప్ డౌన్లోడ్ చేయండి. చూడండి మీ ఫేవరెట్ టీవీ షోస్ ఎప్పుడైనా ఎక్కడైనా. నాకు టైం అవుతుంది, నేను వెళ్ళాలి. తప్పుకో. ఆగండి. నా డ్రెస్ గురించి తేలకుండా ఎలా వెళ్తారు? ఇప్పుడు నీ డ్రెస్ నేను క్లీన్ చేసి ఇవ్వాలా ఏంటి? మరి కార్ తుడుస్తుంటే చూస్తూ ఎలా ఊరుకుంటారు? అయినా డ్రైవర్ క్లీన్ చేస్తే నన్ను అడుగుతావేంటి? ఓనర్ మీరే కదా. అయితే అయితే ఏంటి? అయితే ఒకటి ఒంటి మీద తడిచిపోయింది, మరొకటి మసిగుడ్డ చేసి మీరు వాడేశారు. ఇప్పుడు నేను ఏ డ్రెస్ వేసుకోవాలి? దట్ ఈస్ యువర్ ప్రాబ్లం. ఓకే, ప్రాబ్లం వచ్చింది మీ కార్ వల్లే కదా. పిట్టలా పిడికెడున్నావు ఏంటి? ఎగిరెగిరి పడుతున్నావు ఏంటి? నేను పిట్టలా ఉన్నానా? మీరేదో పెద్ద మహేష్ బాబులా ఉన్నట్టు. హేయ్, ఎక్కువ మాట్లాడుకో. నువ్వు మాట్లాడించు. హలో హలో. గగన్, ఏంటి గొడవ? నా ఓనితో కార్ క్లీన్ చేపిస్తున్నారండి. తన డ్రెస్ అలా ఎలా వాడేస్తారు? ఆ అమ్మాయిని తీసుకువెళ్ళి కొత్త డ్రెస్సులు కొనివ్వు. నాకు కుదరదమ్మా, నేను వెళ్ళాలి. కావాలంటే నువ్వు తీసుకెళ్ళు. నేనెలా వెళ్తాన్రా? నేను సుజాత పిన్నికి వస్తానని చెప్పాను. తన ఆరోగ్యం బాలేదు. ఇదిగో తన కోసం ఫ్రూట్స్ కూడా తీసుకువెళ్తున్నాను. నా వల్ల కాదమ్మా. రే గగన్, ఏది ఏమైనా తప్పు మనవైపు ఉంది కాబట్టి ఆ అమ్మాయిని తీసుకువెళ్ళి కొత్త డ్రెస్ కొనివ్వు. కొనిస్తాను, కానీ ఒక్క కండిషన్. తనని ఇంట్లో నుంచి పంపించేయాలి. గగన్, ఏంట్రా నువ్వు? తన ఇంట్లో ఉండడానికి వీల్లేదమ్మా. ప్రతి దానికి బుల్డోజర్లా మీద పడిపోతుంది. ఏంటి? నేను బుల్డోజర్? చూడు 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 ఎలా మీద పడిపోతుందో. నువ్వు ఆగమ్మా. పాపం రా, ఆ అమ్మాయి అలా మాట్లాడడంలో అర్థం ఉందిరా. తన డ్రెస్ పాడు చేస్తే కోపం రాదా? సమస్యకి తల వంచి జీవితాన్ని ఆ సమస్యకి అంకితం చేసే చాలా మందిలా కాకుండా తన సమస్య కోసం పోరాడే ఆ అమ్మాయిని చూస్తే ముచ్చటేస్తోందిరా. తనని చూస్తే నేను కూడా తనలా నాకు జరిగిన అన్యాయం కోసం పోరాటం చేసుంటే బావుండేదేమో అనిపిస్తుంది. అమ్మా, ఓకే సరేనమ్మా, నేను చెప్తే వినవు కదా. వచ్చి కారెక్క మనం. వెళ్ళమ్మా. ఆయనతో నేను వెళ్ళను. హలో, నేను తీసుకెళ్ళను. మా అమ్మ చెప్పింది కాబట్టి సరే అన్నాను. అబ్బా, మీ యుద్ధం ఆపండ్రా. ఒక్క డ్రెస్తో ఎలా ఉంటావు నువ్వు? వెళ్ళమ్మా, వెళ్ళి నీకు నచ్చిన డ్రెస్లో కొనుక్కో. రవణమ్మా. అమ్మా. కార్ కేస్. రామ్మా. జీ5 యాప్ డౌన్లోడ్ చేసి అన్ని ఎపిసోడ్స్ పూర్తి ఉచితంగా చూడండి.